హలో ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు శ్రీహా ఛానల్. చూసారు కదండి, ఇక్కడ మా పిల్లలు మార్నింగే లేచి ఇలా పడుకొని మరీ టీవీ చూస్తున్నారు. ఇక మా శ్రీహ అయితే స్కూల్కి వెళ్ళామంటే వెళ్ళను అని ఒకటే అంటుంది. వెళ్ళు రెడీ కాపో అంటే కూడా టీవీ చూస్తూనే ఉంది. మా వాడు కూడా టీవీ చూస్తున్నాడండి. ఇంకా నా వర్క్ అయితే కొంచెం అయిపోయింది, బయట వర్క్ అంతా అయిపోయిందండి. ఇప్పుడు వచ్చేసి ఇక్కడ టీ చేస్తున్నాను. నిన్న చెప్పాను కదండి, నాకు గొంతు అంతా ఎలానో ఉంది, జలుబు అవుతున్నట్టు అనిపిస్తుంది అని చెప్పేసి. సిమ్టమ్స్ అయితే అవే అండి. నాకు కోల్డ్ అయితే అయిపోయింది ఇంకా. అందుకని నేను ఒక టీ చేస్తున్నాను, అది మీతో షేర్ చేద్దామని. ఇది బాగా ఉపయోగపడుతుందండి కోల్డ్కి, ఒక మెడిసిన్ లాగా యూజ్ అవుతుంది. ఏంటి అంటే, ఫస్ట్ నేను కొంచెం వాటర్ తీసుకొని, చిన్న గ్లాస్ వాటర్ తీసుకొని, దాంట్లో పావు స్పూను మిరియాల పొడి, అలాగే అల్లం తురుము, కొంచెం టీ పౌడర్ వేసి మరిగిస్తున్నానండి. ఇది బాగా బాయిల్ అయిన తర్వాత దీంట్లో మనం మిల్క్ అనేది వేసుకుందాము. ఎలా అంటే, మనం వాటరు బాగా బాయిల్ అవుతేనే మనకు టీ అనేది కూడా టేస్ట్గా ఉంటుంది, అలాగే ఆ ఘాటు కూడా మనకు తగులుతుందండి. అది మరుగుతూ ఉంటుంది. ఆలోపు మా పిల్లలకి వచ్చేసి ఎల్లో మిల్క్ ఇస్తున్నానండి. ఏంటంటే, ఎల్లో మిల్క్ అంటే ఏం లేదు కదా, మీకు అందరికీ తెలిసే ఉండొచ్చు. కొంచెం పసుపు వేసి దాంట్లో మిల్క్ వేసి కొంచెం షుగర్ వేసి ఇస్తున్నానండి. కొంతమంది అయితే షుగర్ అసలు వేసుకోరు, కాకపోతే మా పిల్లలు షుగర్ అలవాటు పడ్డారు, షుగర్ లేకుండా అసలు తాగరు, అందుకని కొంచెం అయితే వేస్తున్నాను. ఇప్పుడు మిల్క్ వేసి దీన్ని కలిపేసుకొని ఇచ్చేయడమే అండి. కాకపోతే మిల్క్ కొంచెం వేడిగా ఉన్నాయి కదా, నేను వీటిని కొంచెం చల్లారబెట్టి ఇస్తానండి. గోరువెచ్చగా ఉన్నప్పుడైతే ఇస్తాను. ఇంకా వాళ్ళకు కూడా జలుబు అవుతుందేమో అని చెప్పేసి, మా చిన్నోడికి అయితే అయిందండి, ఇంకా మా పాపకైతే అవ్వలేదు. అందుకని ఇద్దరికి ఇలానే ఇస్తున్నాను. ఫస్ట్ అయితే మా పాపకి ఇది కలిపేసి పెట్టేస్తున్నానండి. కొంచెం గోరువెచ్చగా అయ్యేదాకా మనం కొంచెం వాటర్ వేసి కింద కప్పులో పెట్టేసుకున్నాం అనుకోండి, కొంచెం గోరువెచ్చగా అవుతుంది కదా, అప్పుడైతే ఇస్తే బాగుంటుంది. మా పిల్లలకు రెగ్యులర్గా ఇలాగే ఇస్తున్నాను. ఆ మధ్య కరోనా టైంలో అయితే ఇలాగే తాగారండి చాలా రోజులు. అసలు మిరియాలు కూడా వేసుకొని తాగింది మా పాప అయితే. అసలు నాకు గ్రేట్ అనిపించింది. మళ్ళీ ఇప్పుడు ఆ పరిస్థితి వచ్చింది. ఇక్కడ వచ్చేసి ఈ టీ అయితే మరుగుతుంది కదా, ఇప్పుడు ఈ విధంగా కొంచెం థిక్ అవ్వాలండి. అంటే చూసారు కదా, కొంచెం క్వాంటిటీ అనేది తగ్గింది. ఈ విధంగా కొంచెం మరిగించుకున్నాక దీంట్లో మనం మిల్క్ యాడ్ చేస్తున్నాను. నేనైతే ఇవి ఆల్రెడీ కాచేసాను మిల్క్ అనేవి, అవే యాడ్ చేస్తున్నాను. ఈ టీ కూడా కొంచెం మరగాలి, దీంట్లో షుగర్ అనేది వేయలేదు కదా, వేయాలి ఇంకా. అది అవుతూ ఉంటుంది. ఇప్పుడు మిల్క్ అనేవి కొంచెం గోరువెచ్చగా అయ్యాయి కదా, ఇప్పుడు మా పాపకి ఇచ్చేస్తే తను తాగేస్తుంది. ఇంకా తనకు స్నానం అది చేయించేస్తే అయిపోతుంది కదా. నేను వంట అదంతా ప్రిపేర్ చేశానండి. టిఫిన్ వచ్చేసి దోశ చేశాను. ఇంకా అంతా అయిపోయింది. మిల్క్ తాగేసి కొంచెం ఆవిరైతే పట్టుకోవాలి అండి, ఎందుకంటే అసలు గొంతు వాయిస్ అనేది కూడా చాలా చేంజ్ అయిపోయింది. ఫస్ట్ మా పాప చూడగానే ఎల్లో మిల్క్ నాకు వద్దు అనింది, కానీ కోల్డ్ అవుతుందమ్మా, నాకు అయ్యింది కదా, మళ్ళీ నీకు అవుతుంది, హాస్పిటల్కి వెళ్ళాల్సి వస్తుంది అంటే గమ్మున తాగేసింది అసలు. ఇక నేను కూడా టీ అనేది అయిపోయిందండి, టీ కూడా తాగేయాలి. ఇప్పుడు కొంచెం షుగర్ వేసాం కదా, మరీ ఎక్కువ కాదండి. మరీ ఎక్కువ షుగర్ వేసేస్తే మనకు ఘాట్ అనేది తెలియదు, కొంచెం వేసుకుంటే సరిపోతుంది. ఇక మా పాపకి బాక్స్ అయితే పెట్టేశాను, రైస్ ఆల్రెడీ పెట్టేశానండి. ఇక గ్రేప్స్ కావాలండి. గ్రేప్స్ని ఈ విధంగా కొంచెం వాటర్లో వేసుకొని కొంచెం సాల్ట్ అనేది వేసి మనం కడిగామనుకోండి, అవి కొంచెం క్లీన్ అయిపోతాయి. ఇలా కొంచెం సాల్ట్ వాటర్లో కడిగితే బాగా క్లీన్ అవుతాయి. అప్పుడు మనం బాక్స్లో పెట్టేస్తే బాగుంటుంది. ఇంకా వాళ్ళు స్కూల్కి వెళ్ళినాక హాయిగా తీసేసుకొని తినేస్తారు. ఈ విధంగా ఫ్రూట్స్ అంటే గ్రేప్స్ అనే తగులుతుంది, అందుకని గ్రేప్స్ పెడుతున్నాను. ఈరోజైతే బాక్స్లో రైస్ అలాగే గ్రేప్స్ అంతే అండి, టిఫిన్ ఏం పెట్టట్లేదు. మామూలుగా అయితే టిఫిన్ కొంచెం రైస్ పెడతాను, కానీ నాకు ఇవాళ గ్రేప్స్ కావాలి అంది. అందుకని చెప్పేసి ఇంకా ఎక్కువ బాక్సెస్ అయితే కూడా తినలేదు కదండి, మళ్ళీ రిటర్న్ తెస్తుంది, అందుకని చెప్పేసి తక్కువే పెడుతున్నాను. ఇక్కడ టీ అయితే వేడైపోయింది కదా, ఇప్పుడు మనం గ్లాస్లో వేసేసుకొని తాగేద్దామండి. అసలు టీ అయితే చాలా చాలా టేస్టీగాని కాదండి, ఘాటుగా ఉంది. నా గొంతుకైతే హాయి అనిపించిందండి. కాకపోతే కొంచెం చాలా వేడి మీద ఉన్నప్పుడే తాగాలండి, ఎందుకంటే మనకు గొంతు నొప్పిగా ఉంటుంది కదా, కొంచెం జలుబు అనేది అక్కడే స్టార్ట్ అవుతుంది. అందుకని కొంచెం వేడిగా ఉన్నప్పుడే తాగుతున్నాం అనుకోండి, అక్కడ బ్యాక్టీరియా అదేమన్నా ఉన్నా కానీ అది పోతుంది కదా, అందుకని చెప్పేసి. చాలా చాలా ఘాటుగా ఉందండి, అసలు హాయిగా ఉంది. కానీ జలుబైన వాళ్ళకైతే ఇది హాయిగా మెడిసిన్గా పనిచేస్తుందండి. ఈ టీ తప్పకుండా తాగండి, ట్రై చేయండి.
ఇంకా కొంతమంది అయితే డైరెక్ట్ మిరియాలు మిల్క్లో వేసి తాగేస్తారు. నాకైతే మిల్క్లో వేసి తాగడం ఇష్టం ఉండదు. ఇలా టీలో అయితే కొంచెం కలిసిపోయినట్టు అనిపిస్తుంది. అందుకని నేను ఎక్కువ మిరియాలు వేసి టీయే చేస్తాను నా వరకు అయితే. ఇంకా మా పిల్లలకైతే ఎల్లో మిల్క్, అప్పుడప్పుడు మిరియాలు కూడా వేసుకుంటుందండి మా పాప. మా వాడు తాగడు కానీ. ఈ విధంగా నేను తాగేసానండి. ఇక మా పాప అయితే మిల్క్ తాగేసి ఇక్కడ ఇంకా టీవీ చూస్తూనే ఉంది, గ్రేప్స్ తింటుంది. ఇంకా తనకి స్నానం చేయించేసి స్కూల్కి అది పంపించేయాలి. మళ్ళీ ఎండలు అనేవి బాగా ఎక్కువైపోయాయి. అలాగే జలుబు అవన్నీ అవుతున్నాయండి. కరోనా ఎక్కువ అవుతుందని కూడా న్యూస్ వస్తుంది. అందుకని చెప్పేసి జాగ్రత్తగా ఉంటే బాగుంటుంది కదా. అందుకని ఇక్కడైతే మా పాప ఇంకా స్కూల్కి వెళ్ళిపోయిందండి. రెడీ చేసి టిఫిన్ పెట్టేసి అన్నీ సర్దేసి పంపించేశాను. ఇక్కడ ఆవిరి పట్టుకోవాలని చెప్పాను కదండి. నేనైతే ఎప్పుడు ఈ విధంగానే పడతాను. కొంచెం వాటర్ తీసుకొని దాంట్లో కొంచెం ఏమంటారు పసుపు వేసి మరిగించేసుకోవాలండి. అది మరిగించుకున్న తర్వాత బాగా వేడిగా ఉన్నప్పుడే మనం ఆవిరి అనేది పట్టుకోవాలి. ఈ ఆవిరి పెట్టేటప్పుడు కొంచెం దీంట్లో జెండు బామ్ అనేది కలుపుకున్నారనుకోండి, ఆ ఘాటుకు బాగుంటుంది. ఇది వచ్చేసి చాలా ఘాటు ఉందండి. నేను ఇంట్లో ప్రిపేర్ చేసిన జెండు బామ్ ఇది. ఇంకా నేను మా అబ్బాయి మా ఇద్దరికి జలుబు ఉంది కాబట్టి మేమిద్దరం ఇలా బెడ్షీట్ కప్పుకొని పట్టుకుంటున్నామండి. అసలు 2 minutes కూడా ఉండలేకపోయాను. నేనే ఉండలేదండి. చెమటలు పట్టేసాయి, కళ్ళలో నుంచి కూడా వాటర్ అనేది వచ్చేస్తుంది. చాలా అస్సలు ఘాటు బాగా ఉందండి. ఈ విధంగా పడతానండి నేను. రోజుకు 2 times అనేది పడుతూ ఉంటాను. ఇలా మార్నింగ్ నైట్ పట్టుకున్నాం అనుకోండి, మనకు జలుబు తొందరగా పోతుంది. అందుకని మీతో షేర్ చేస్తున్నాను. మీకు కూడా యూజ్ అవుతుంది కదా అని నేను షేర్ చేస్తున్నానండి. మనకు పసుపు కూడా యాంటీబయాటిక్ కదా. ఇలా వేనీళ్ళలో వేసి ఆవిరి పట్టుకుంటే మనకు చాలా హాయిగా అనిపిస్తుంది. మీలో ఎవరికైనా ఉపయోగపడుతుంది అనుకుంటే ఇలా ట్రై చేయండి. మేమైతే ఈ విధంగా పట్టుకుంటున్నామండి. నేనే ఆ ఘాటుని భరించలేదు. పాపం మా వాడైతే ఇంకా నువ్వు పట్టుకో మమ్మీ అన్నట్టు నా వంక చూపిస్తున్నాడు వాడిని పట్టుకోమంటే. ఇలా మనం ఒక 2 minutes పట్టుకున్నా సరిపోతుందండి. ఈ జెండు బామ్ అనేది నేను ఇంట్లోనే ప్రిపేర్ చేశాను. కావాలంటే డిస్క్రిప్షన్లో లింక్ ఇస్తాను, ఒకసారి చెక్ చేయండి. ఇక్కడ వచ్చేసి ఇంకా వీడికి స్నానం అది చేయించాలి కదా. ఈ బెడ్షీట్స్ అవి ఉతకాలని చెప్పేసి నానబెట్టేసి వాళ్ళకి స్నానం అది చేయించేసి ఫ్రెష్ అయితే ఇంకా టిఫిన్ అది పెట్టేసి ఇంకా ఆ పని ఈ పని అనేసరికి మళ్ళీ మా పాప స్కూల్ నుంచి వచ్చే టైం కూడా అవుతుంది కదా. అందుకని చెప్పేసి కానీ వాడిని లేవమంటే చూడండి, వాడు బెడ్షీట్లు తీస్తా అంటే వాడు వచ్చేసి పడుకుంటున్నాడండి. ఇక్కడ వాడు టీవీ చూస్తున్నాడు కదా. ఇంకా నేనైతే బెడ్షీట్స్ అవి నానబెట్టేశాను. మిగతా పనులన్నీ అయిపోయాయండి. ఇంకా అయిపోయిన తర్వాత మేము ఫ్రెష్ అయిపోయాము. ఇంకా వీడికి కూడా స్నానం చేయించాలి కదా. వాడికి కూడా స్నానం చేయించేశాక టిఫిన్ అది పెట్టేస్తే ఇంకా పని అయిపోతుంది కదండి. ఇంకా మా పాప వచ్చేలోపే లంచ్ కూడా చేసేయాలండి. తను 3కి అలా వస్తుంది కదా. అందుకని చెప్పేసి, ఎందుకంటే వచ్చాక తను తినదు. ఇంకా వీడు కూడా ఆమెతో ఆడుతూ వీడు కూడా తినడండి. అందుకని చెప్పేసి వీడికి ముందే పెట్టేసామనుకోండి, ఇక తను వచ్చిన తర్వాత తను ఆకలేస్తే తింటుంది, లేదంటే ఏదైనా స్నాక్స్ చేస్తే అవి తింటుంది కదా. అందుకని చెప్పేసి ఈరోజైతే నేను దోశ వేసానండి. దాంతో కొంచెం పిండి అయితే మిగిలింది. దాంతోనే ఏదైనా స్నాక్స్ చేద్దాం అనుకుంటున్నాను. పిల్లలైతే వస్తే అవి తింటారు కదా అని చెప్పేసి. చాలా నీరసంగా ఉంది అండి. ఓపిక అనేది లేదు. ఇంకా మా వాడికైతే కొంచెం తినబెట్టేసి పడుకోబెట్టాను. వాడు నిద్రపోయేటప్పటికి నాకు కూడా ఓపిక లేక కొద్దిసేపు అలా నిద్రపోయానండి. అప్పటికే టైం అయిపోయింది. ఇంకా పాపని తీసుకురావాలని చెప్పేసి నేను కిందికి వెళ్ళానండి. కిందికి వెళ్ళేసరికి శాన్వి వాళ్ళ పప్ప అండి, అంటే అన్నయ్య తీసుకొచ్చేసారు. ఇంకా నేను వెళ్ళేసరికి వాళ్ళిద్దరిని తీసుకొని వచ్చేసారు అన్నయ్య. ఇంకా నేను వచ్చానండి, పైకి వచ్చేసాను. వాళ్ళు ఆడుకుంటున్నారు ఈ విధంగా. వీళ్ళు ఆడుకుంటున్నారు కదా అని చెప్పేసి నేను ఇంకా వీళ్ళకి ఏదైనా స్నాక్స్ చేస్తే బాగుంటుంది కదా అని చెప్పేసి దోశ పిండి ఉందని చెప్పాను కదా, దాంతో పునుగులు వేద్దాం అనుకుంటున్నానండి. ఎందుకంటే రాగానే అన్నం తినమంటే మా శ్రీ అయితే, నేను స్కూల్లో అన్నం తిన్నాను కదా, ఇంకా మళ్ళీ ఇప్పుడు కూడా అన్నం ఎందుకు తినాలి, ఇప్పుడే కదా నేను తినింది అంటుంది. అందుకనే స్నాక్స్ చేస్తే కొంచెమైనా తింటారని చెప్పేసి చేస్తున్నాను. ఇక్కడ దోశ పిండి ఉంది కదా అండి, ఇంకా మార్నింగ్ టిఫిన్ చేయగా ఈ పిండి మిగిలిందండి. ఇంకా రేపటికైతే పులిసిపోతుంది కదా అని చెప్పేసి నేను పునుగులు అనేవి వేస్తున్నాను. ఇంకా దీంట్లో కొంచెం ఇది పల్చగా ఉంది కదండి, కొంచెం థిక్నెస్ కోసం బియ్యం పిండి యాడ్ చేశాను. దీంట్లో కొంచెం ఆనియన్స్ అలాగే కొత్తిమీర వేస్తున్నాను. ఇంకేమీ లేదండి. మీరు కావాలంటే కొంచెం జీలకర్ర కూడా వేసుకోవచ్చు. దీంట్లో కావాల్సినంత సాల్ట్ వేసుకుందాం. మనం ఆల్రెడీ దోశ పిండిలో కొంచెం సాల్ట్ అనేది వేస్తాం కదా, ఇంకొంచెం సాల్ట్ వేసుకుంటే సరిపోతుంది.
ఇప్పుడు దీన్ని మొత్తం మిక్స్ చేసుకుందామండి. కొంచెం థిక్గా వస్తుంది కదా. ఇప్పుడు డీప్ ఫ్రైకి ఆయిల్ పెట్టేసుకొని ఆయిల్ వేడయ్యాక ఇవి పునుగుల్లాగా వేసుకుంటే సరిపోతుంది. చాలా బాగుంటుందండి టేస్ట్ అనేది. ఈజీగా కూడా అయిపోతుంది కదా, అందుకని చెప్పేసి ఇవన్నీ చేస్తున్నాను. మీకు కావాలంటే పచ్చిమిర్చి అవన్నీ వేసుకోవచ్చండి. ఇంకా మా పిల్లలు అయితే పచ్చిమిర్చి వేస్తే అది నోట్లోకి వచ్చింది అనుకోండి కారం కారం అని తినరు కదా, ఒకటి తినేది కూడా అసలు తినరు, అందుకని చెప్పేసి వేయట్లేదండి. ఇక్కడ వచ్చేసి నేను డీప్ ఫ్రైకి ఆయిల్ పెట్టేశానండి. అది వేడైన తర్వాత మనం పిండిని తీసుకొని ఇలా చిన్న చిన్న బాల్స్ లాగా వేసుకుంటే సరిపోతుంది. క్రిస్పీగా వస్తాయండి. అలాగే ఏదైనా డీప్ ఫ్రై చేసుకునేటప్పుడు ఆయిల్ వేడైన తర్వాతనే వేసామనుకోండి మనకు మంచిగా ఫ్రై అవుతాయి. ఫ్రై అయ్యేటప్పుడు సిమ్లో పెట్టుకొని ఫ్రై చేసుకోవాలి. అప్పుడు మనకు ఈవెన్గా ఫ్రై అవుతాయండి. మనం కొంచెం గోల్డెన్ కలర్ వచ్చిన తర్వాత ఇలా గోల్డెన్ బ్రౌన్ కలర్ వచ్చిన తర్వాత తీసేసుకుంటే సరిపోతుంది. మనం హై ఫ్లేమ్లో పెట్టామనుకోండి పైన మాడిపోతుంది, లోపల అనేది ఉడకదు. అందుకని చెప్పేసి సిమ్లో పెట్టుకున్నాం అనుకోండి కొంచెం టైం ఎక్కువైనా సరే కానీ మనకి ఈవెన్గా ఫ్రై అవుతుంది, కొంచెం తినేటప్పుడు కూడా బాగుంటుంది. అందుకని చెప్పేసి ఇలా నేను మిగతా పిండిని కూడా మొత్తం ఇలా వేసేసానండి. వీటిని కూడా ఈ విధంగానే ఫ్రై చేసుకుంటే అయిపోతుందండి. ఇంకా మనకు దోశ పిండి ఒక్కటి ఉంది అనుకోండి మనకి ఎన్నో రకాల టిఫిన్స్ స్నాక్స్ చేసుకోవచ్చు కదా. అసలు ఆ ఒక్క బ్యాటర్తోనే మనం ఎన్నో టిఫిన్స్ చేస్తుంటాం కదా. వీక్లో ఒకసారి చేసుకున్నా కానీ ఒక 2-3 డేస్కి టిఫిన్స్ అనేవి రెడీగా ఉంటాయండి ఆ పిండి ఒక్కసారి చేసి పెట్టుకుంటే. ఇక నేనైతే అవి చేసి వచ్చాను. మా పాప ఇక్కడేమో చేస్తుందండి, నేను వచ్చేలోపే ఆన్ చేసేసింది, కెమెరా ఆన్ చేసి ఏమో చేస్తుంది చూడండి. My name is Tanvi. It's not friend. మా ఇంటికి వచ్చిందండి. మేము మళ్ళీ ఫస్ట్ నుంచి పెట్టాలి. నేను మా డాడీ పడుకున్నా, మా తాత ఈరోజు మనము స్కూల్కి వెళ్ళి వచ్చినాం. వీళ్ళ డాడీ వచ్చింది. అసలుకి మనం ఇది వచ్చింది. మేము ఆడుకుంటూ ఉంటే శాండీ నేను ఆడుకుంటున్నాం. మా మమ్మీ పిలిచింది, అందుకని వచ్చిన శాండీని కూడా పిలిచింది. ఇప్పుడు మిన్ను ఊరికి వెళ్ళిందండి. తినండి, ఇదిగోండి మొత్తం తీసుకో ప్లేట్ నాకు తెలియదు. ఇక నేను ఇంకోసారి నేను వీడియోలో ఉంటాను. ఇంకోసారి వీడియో ఉండనియాలంటుంది మీ మమ్మీ. ఒకసారి వీడియో ఉండనియాలంటుంది మమ్మీ. నేను తీసేస్తాను, పక్కన తీస్తాను. నువ్వు తినకపోతే అంతే తీసేసుకో. చూశారు కదండి మా పాప అయితే ఎలా వీడియో అనేది చేస్తుందో. తను అలా నాకంటే కూడా బాగా చేస్తుంది అనిపిస్తుంది నాకైతే. చాలా బాగా చేసింది కదండి. ఇవైతే కొంచెం మా వారి కోసమని తీసి పెట్టాను. ఇక్కడైతే ఇంకా పిల్లలు స్నాక్స్ తిన్నాక కాసేపు ఆడుకున్నారండి. కాసేపు హోంవర్క్ కూడా చేసుకున్నారు. హోంవర్క్ అయిపోయిన తర్వాత కాసేపు ఇలా ఆడుకున్నారండి. ఇంకా ఆడుకొని చాలా అలసిపోయారండి. ఇంకా మా వాడైతే బాల్ని పట్టుకొని వాళ్ళకి వేసి కొట్టడము, వాళ్ళు పరిగెత్తడము చాలా ఎక్సర్సైజ్ అయిందని చెప్పొచ్చు వాళ్ళకైతే.
బ్యాట్ పట్టుకొని చూడండి మా పాప వెనక ఎలా పరిగెడతాడో వాడైతే ఇంకా తను భయపడుతూ పరిగెడుతుంది. చాలా భయపట్టించుకుంటాడండి శ్రీహాన్ అయితే వీడు. అప్పుడప్పుడు వాడికి కోపం వచ్చినప్పుడు నన్ను ఏమైనా అన్నప్పుడు ఇలా బ్యాట్ పట్టుకొని తన వెనుక పరిగెడతాడు ఇంకా కొడతానని చెప్పేసి. ఇలా వాళ్ళైతే ఆడుకొని చాలా అలసిపోయారండి. స్నానం చేపిస్తా అని చెప్పేసి నేను ఫ్రెష్ అయ్యి వస్తా అని చెప్పేసి వెళ్ళానండి. ఇంకా వచ్చేలోపే చూడండి టీవీ చూస్తూ అలాగే నిద్రపోయారండి. నిద్రపోయే ముందే కొద్దిసేపు ఆడుకున్నప్పుడే నేను వాళ్ళకు అన్నం అనేది తినిపించేశాను. ఇంకా వాళ్ళైతే స్నానం ఏం చేయించలేదండి, అలాగే నిద్రపోయారు. పిల్లలు అంతే కదండి, కొంచెం ఎక్కువసేపు ఆడుకున్నారనుకోండి అసలు మా శ్రీహ అయితే చూస్తుండగా నిద్ర పట్టేస్తుందండి తనకైతే. ఇంకా వాళ్ళైతే నిద్రపోయారు. ఇంకా నా పని అయితే చేసేసుకొని డైలీ వర్క్ ఇంకా అంతే అండి. ఈ వీడియో అయితే ఇక్కడితో ఎండ్ చేస్తున్నాను. మీకు కనుక నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, అలాగే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్ ఫ్రెండ్స్. బాయ్, టేక్ కేర్.